আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা নি? আমি আলহামদুলিল্লাহ থুড়া ভালা আছি। আজকে আমি মধুবন শাড়ি সেন্টার আইছি, আপনারা দেখতে পারছেন লাস্ট কয়েকটা ভিডিও। আমি কোন কোন শপো গেছি ঈদর শপিংর লাগি, আর ঈদর কিতা কিতা আইছে নিউ কাপড়, ড্রেসেস বা শাড়ি। তো এই একটা শাড়ি সেন্টার আইছি আসলে, খালি শাড়ির লাগি ভালা বেশি। আর খুব সুন্দর সুন্দর শাড়ি অকল, প্রাইসও তারা ভালা রাখছইন এখানের মাঝে। তো আর সুন্দর সুন্দর শাড়ি দেখি আর আমি কিতা করতাম পারছি না, থাকতাম পারছি না। মনে মনে কইতে থুড়া ভিডিও করিলাই। দেখতা পাররা নি 200 থাকি 160 এখান শাড়ি এখানো। আর এখানো দেখতা পারছইন, সকল লাখান, সকল জাতর কালারর মাঝে শাড়ি আছে। কোনোখান 96 পাউন্ড থাকি তারা 80 পাউন্ড ওলাখান আনছইন, 75 ওলাখান আনছইন, বা কমর মাঝে শাড়ি অকল 45, 65 ওলাখানও শাড়ি আছে। বাট সুন্দর লাগছে আমার কাছে, আর কালার অত সুন্দর লাগছে, দেখে যে ভালা লাগছে কালার। আর তারার সকলতার মাঝেও কম বেশি সেল আছে, যেনে অত বেশিও না দাম, অত কমও নাই, ঠিক আছে প্রাইস অকল। সামার টাইমর লাগিও ড্রেসেস আছে, কটন ওতা কি। তো দেখতাম গেছি, আর ভিডিও করতাম গেছি হই আগে ঈদ আইর এখন আস্তে আস্তে। তে ই একটা ব্ল্যাক শাড়ি দেখতা পাররা, 45 থাকি 30 পাউন্ড আইছে। আমার যে সুন্দর লাগছে, আর এটা 70 পাউন্ড থাকি 55 পাউন্ড আইছে, ওই সুন্দর আছে। পার্টির লাগি ঠিক আছে, পার্টি কিছু হইলে কিনতে পারো। ও ড্রেস একটা আছে 45 থাকি 30 পাউন্ড, ওই ড্রেসর কালার সুন্দর আছে, ভালা লাগছে ড্রেস দেখিয়া। আর তারার ড্রেসর ডিজাইনও লাগে ডিফারেন্ট লাগে, আর নাইসনেস আছে। এটা বেশি বেশি শাড়ির লাগি আর কি, ঠিক আছে শপ আর কি। তো একটু আমার করা থুড়া ভিডিও করছি, এখানে বেশি মানুষ আছলাম, আর বেশি তুলতে পারছি না আসলে। ভালা করি টাইম লাগাই যদি ভিডিও করতে পারতাম, তে আরও সুন্দর করি আপনারারে প্রাইস বা শাড়ি ভালা করি দেখাইতে পারলাম না। তো আজকে ওলাখানও দেখাইছি, যদি পুরা ভিডিও দেখতা চাইন, তে next time try করমু পুরা বাক্কা সময় লাগাইয়া ভিডিও করতাম। তো ঠিক আছে, আজকে ও পর্যন্ত থাকুক, আপনারা দেখউক্কা, আর আমি শেষ করিলাই। সকল ভালা থাকবা, খুশি থাকবা, হ্যাপি থাকবা, আমার লগে থাকবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম।